主耶穌，一切𠊎个生命，𠊎个希望，交付你。主耶穌，𠊎要敬拜你，在世上你，敬拜你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交付你。主耶穌，𠊎要敬拜你，在世上你，敬拜你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。永永遠遠。上帝，𠊎拜你。上帝，𠊎拜你。上帝，𠊎拜你。上帝，𠊎拜。哈利路亞！Shalom，兄弟姊妹！Shalom，大自家好！哈利路亞！拍手分主耶穌上帝！自家來講主耶穌恁好對𠊎，請自家企䟘起來，來看一隻手面前背後講佢聽，主耶穌恁惜你！哈利路亞！哈利路亞！自家來拍手分主耶穌上帝！攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。毋好因為這錢財，毋好因為這錢財，兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。毋好因為這錢財，毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。講這真心面前講一趟。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。你兜儕緊講加下來，耶穌講，講，佢會倒轉來。哈利路亞！自家相信主耶穌會倒轉來，阿們。 阿們。 哈利路亞！ 哈利路亞！ 哈利路亞！在耶穌裡面，自家來敬拜主，阿們。 阿們。 哈利路亞！哦，耶穌上帝！耶穌𠊎上帝，若能力恁大，主耶穌你比一切都強大。若个作為恁奇妙，在全世界民族，哈利路亞！你係最大个主，𠊎兜儕恁需要你主耶穌，𠊎兜儕恁希望你主耶穌上帝。哦，哈利路亞，哈利路亞！哦，耶穌上帝，一條心𠊎兜儕來讚美你。哈利路亞，哈利路亞。因為上帝係最大，應該𠊎兜敬拜你。恁奇妙，來榮耀你，來榮耀若个名字。哦，耶穌，上帝，上帝，應該𠊎兜敬拜你，上帝，上帝作為恁奇妙，來榮耀你耶穌，來榮耀拜你。𠊎兜儕來敬拜你，主耶穌。上帝，哦，拜你。哦，主耶穌，主耶穌，𠊎上帝，耶穌，𠊎上帝。哦，𠊎上帝，𠊎來敬拜你。上帝，主耶敬拜你，主耶穌，𠊎上帝，主耶𠊎兜敬拜你，主耶敬拜你，主耶穌，主耶敬拜你，主耶穌，主耶敬拜你，主耶穌。𠊎上帝。哈利路亞！𠊎兜儕真正敬拜你，主耶穌。哈利路亞！ 哈利路亞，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 哈利路亞。哈利路亞，哈利路亞，哈利路亞。耶穌，耶穌上帝，耶穌上帝，應該𠊎兜拜你。哈利路亞，哈利路亞。𠊎相信今當晝，𠊎兜有渴慕个心來，𠊎兜一定得若个福氣，𠊎兜身體有弱點个，一定得到若个力量。因為𠊎兜儕相信耶穌个恩典有在這，耶穌毋識放忒𠊎兜，毋識離開𠊎兜。𠊎相信今當晝有發病个，上帝摸觸若个病，佮若个病牽走，若个病有後尾毋妥當个，有腳痠軟，上帝分若腳有力，若心腸毋好个，若胃毋好，上帝造新个分你。 阿門。 佢奇妙个上帝，能夠無造到有，無用个佢造一造到新个分你。若你心中肚裡底有壞忒个，別隻若个心，別隻若个胃，別隻若个腸，有壞忒个，佢能夠造個新个分你。在耶穌基督个名，得神蹟， 阿門。 得神蹟，儕拍手分主。 阿門。 哦，拉巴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 西里里。感謝若个恩典，感謝若个福，𠊎兜十分歡喜，有恁惜𠊎兜个上帝。 阿門。 毋識離開𠊎兜个上帝。𠊎兜有今當晝，啊，你讚美你，就係上帝个恩典分𠊎兜儕。但係呢，因為𠊎兜儕知，外背還恁多人，無能夠來到這，有兜發到病，醫院都睡到，有兜上忙，有隻心愛來到這，但係今當晝，自家有來到這，有讚美主，有侍奉主，有帶領主，這就係上帝選兄弟姊妹。 阿門。哈利路亞。 拍手分主耶穌，佢選自家，佢托自家，阿門。來拜佢，做佢个工。 阿門。兜一齊个一條心來讚美佢。因為世間裡歇到幾十年光景，今當晝自家有機會來到這讚美佢，有機會來侍奉佢，有機會來做佢个工作。麼个功勞好佢相信自家做个，盡量一條心去做，因為這个機會會過忒。有一時自家無本事做。管這下佢相信自家，自家身體還健康，自家來讚美佢，自家來帶領，自家來侍奉。𠊎相信，攏總毋會浪費。 阿們。哈利路亞。 因為主耶穌講，從頭到尾就係𠊎。 阿們。 𠊎就係𠊎，佢講， 阿們。 表示無有過大个主。 阿們。 佢講你打喊到尾聲，歇在這个真理，佢帶這个工價分你，帶這个馬可打分你。所有自家前進在上帝个方面。今當晝𠊎兜儕愛放好好个心來接這个話語， 阿們。 好好个耳空來接這个話語。 阿們。 使到𠊎兜齊齊得福，膏抹攏總若子女，膏抹𠊎若僕人傳這个話。兄弟姊妹，有熱心、渴慕个心，𠊎相信上帝佮你講今當晝。各儕各儕，上帝對若个心个講。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講。阿們。哈利路亞。 哈利路亞。 Yes。哈利路亞。 哈利路亞。 𠊎今日同工，semangat，semangat，在背後坐到，變到你空到，變到無愛叫semangat。Kalau毋係keberatan，𠊎請佢上來，拍手分佢。自家上帝侍奉上帝，愛排尾，排頭。 阿們。 阿們，哈利路亞。 兄弟姊妹，有精神，有semangat，𠊎也有精神。 阿們。 阿們。哈利路亞。 哈利路亞。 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 就有樣个semangat，𠊎相信上帝个膏抹充滿了自家。 阿們。 請坐，請坐，兄弟姊妹。哈利路亞。哈，你看你幾多像牧師个樣看，你有乜好坐背後能囥到？上帝講自家个光，坐在底下个囥，在頂高。阿們。你問𠊎？有幾樣啊？哈利路亞！22年唱到成隻月，今下11月最尾个拜六，加一下自家落11月，聖誕囉！聖誕了過新年囉！過了新年過老年囉！自家有今晡日，就係上帝分自家恩典。阿們。上帝還愛用自家在世間裡底，makanya自家有在這坐到。哈利路亞！哦，上帝撇撇能，撇撇強，撇撇厲害。阿們！哈利路亞！試看一段福音來先。今當晝𠊎都係講到自家个盼望，單淨放在耶穌基督。兄弟姊妹，自家个盼望，自家个希望，全下放在耶穌基督。毋好放在若个家產，毋好放在若个錢財，毋好放在若个聰明。攏總个救你毋到，全下放在耶穌基督。但係呢，佢樣能夠救自家，因為在啟示錄佢講个一个福音，從頭到尾就係𠊎，𠊎就係𠊎，佢講，無有過大表示，在佢造這天地，termasuk造兄弟姊妹。阿們。Makanya從頭到尾都係佢講。來儕bertahan到尾，若个信心紮穩穩到尾，上帝講你得佢个光芒。哈利路亞！上帝帶獎分自家。阿們。Makanya在這社會裡歇到盼望，全下放在耶穌基督，因為耶穌基督个盼望毋會搣自家灰心。你希望若个能个人，若大粒人物，攏總你希望若个財產，你希望若个家產，攏總十下無出个無忒个。阿門。係無呢？希望自家聰明智慧，希望自家單身人。𠊎愛講兄弟姊妹聽，死不八隻菜你都無辦法啊。係無呢？牙齒痛你都無辦法啊。係無呢？Makanya盼望放在耶穌基督。哈利路亞！請問若个壁，若个盼望放在位？因為這个世間越來越忙，越來越難。你去看自家印尼國家都好，幾多災難。前三個月自家裡聖堂浸水，𠊎相信新教養个屋恁多人定浸水。巴生在這啊，到尖月地震，200零儕燒忒个命。講毋知幾多百儕傷害，講屋毋知多間壞手，佮泥平忒。還有各樣各樣个國家浸水，大災難已經來了。Makanya𠊎講兄弟姊妹知，自家个盼望愛放在耶穌基督。哈利路亞！開一段福音，Yesaya 59第19。以賽亞書59第19節佮20節。Yesaya 59佮19節佮20節。Yesaya 59:19節。Maka orang akan takut kepada nama Tuhan di tempat matahari terbenam dan kepada kemuliaan-Nya di tempat matahari terbit, sebab Ia akan datang seperti arus dari tempat yang sempit yang didorong oleh napas Tuhan. Dan Ia akan datang sebagai penebus dan Sion, untuk Sion dan untuk orang-orang Yakub yang bertobat dan dari pemberontakannya. Demikianlah firman Tuhan. Kalau用土客講，𠊎你都無麼分明。𠊎揀這个過聽个這个音。Akhirnya, dari barat sampai ke timur, orang-orang akan memuji, memuliakan nama Tuhan. 結束，從西片到東片，人人來讚美主，來榮耀主。Karena apabila musuh-musuh menyerang seperti air banjir，因為到敵人來對戰，來威脅自家，來掃自家，來戰自家，了水浸了。識定浸水？敵人，musuh-musuh，敵人，敵人可以講麼个？若个問題，若个各樣各樣个苦衷，若个生死難處理个，思想過度个，各樣各樣為難痛苦个，加上到musuh-musuh，selain个還有這个魔鬼。Musuh-musuh akan datang，攏總來掃來，了大水災樣。阿門。講若隔壁知毋好bengong。Maka ia，大字頭，Tuhan akan datang seperti arus pasang yang deras yang didorong oleh napas Tuhan dan mengusir mereka。到這个敵人攏總了大水災掃下來，佢个接下去，佢上帝來了大水樣，都掃佢。意思麼个？自家在上帝个方面，有上帝个保佑。問題可以來了大水災樣，tapi上帝佢用佢个氣，佢个氣berarti Roh Tuhan，上帝个靈，聖靈對付佢。哈利路亞！接下mengusir mereka，對佢走，對佢走可以講聖靈牽帶你，對付若一切个痛苦，對付若一切个病痛，對付若一切个問題，這水災掃你樣，聖靈牽帶你，聖靈分你力量，聖靈分你聰明智慧，去對付一切。阿們。接下去，Tuhan akan datang sebagai penebus。上帝來贖你，意思上帝來照顧你，上帝來牽帶你，上帝來保佑你，上帝來照顧你。分你啥？接下，bagi mereka Sion，自家講甲別个，分自家，佢贖自家，佢救自家，佢掌自家，佢保衛自家。阿們。因為自家放忒一切个罪惡，因為自家信主耶穌了，攏總自家个錯，上帝免費了，佢做自家个救主，佢照顧自家，佢保佑自家。這下个世間，akan datang，有大水災樣，各樣各樣問題。阿們。這樣生死吂過，千隻二三來，這樣吂過，恩樣來。水你乜知仰般人家个心情，霎下崩下來，落大水。霎下崩下來，自家這下細，你無看乜，等𠊎開分你先看，該YouTube，哇，該摩托車講10趟，講100趟啊，分該水帶人走啊。水个心情霎下崩下來。水个心情會崩下來，包圍自家，無好走。哈？水个心情還有麼人？Bertubi-tubi，千隻二三來，表示麼个？這水个問題啊，這浸水大水災來攻你啊，千隻二三个病痛連來，這樣病吂好，又講該樣病，這樣生死吂好，又這樣生死來，這樣生死也春茶，細貨吂聽了，哦，細貨不平了，還有各樣各樣問題，bertubi-tubi，真能來，這大水災樣，千隻二三人來。上帝允許發生了，因為上帝愛看自家个信心，盼望還有放在佢無？Makanya提醒𠊎開頭講，自家盼望單淨放在耶穌基督。自家做佢子女，這个生死問題各樣个可以威脅自家，這大水災樣，但係上帝自家个救主，佢無放忒自家，佢能夠牽帶自家對付一切个痛苦，一切个問題。聖靈牽帶自家，講若隔壁知，黏穩聖靈。哈利路亞！水个心情，佢來一下浸，四散各散四東敢來个。你去到了，若屋下肚會使空佢乜來，若轉啦別啦，佢乜會煞安行。四散來，一滴來無搣到佢也落。但係呢，因為吾屋也食。你兜𠊎毋知哦。自家會，會，結果麼个？人家打過來最aman。阿們。你知講若个屋愛打過來講，𠊎就可以講，自家个信心愛放過來，自家个信心愛放強來。到自家个屋打過，𠊎講兄弟姊妹聽，隔壁鄰舍浸水，浸到這趟，後尾煮飯毋得，結果佢浸个啥？係浸若屋過屋个嗎？毋會浸到个嗎？係自家tolong佢嗎？佢會來自家嗎？𠊎就係講兄弟姊妹聽，自家个信心扶過來，自家个信心放強來，攏總人顛倒生死，顛倒這水災樣，各樣各樣問題，佢無路好行，佢尋个啥？係尋你嗎？尋兄弟姊妹，信心放強，信心放高，信心放穩，恁多人愛尋你，因為若个屋起高了，若个信心个屋起強了。阿們。佢兜門背無恁樣个辦法，定浸到無奈何，係無呢？但係自家上帝恁樣，上帝講，自家都係做工，自家都係鹽，工佮鹽，就係愛照顧人，分生活中有人家看到，佢曉得打理，曉寫到，鹽有味，以色列人看自家个生活中，有鹽有味，有味緒，恁香，跈耶穌基督，佢恁穩，有信心个人，有上帝个人，佢个能力恁穩。自家个信心个屋做過來。仰般人？黏穩上帝。無黏穩上帝，無親密佮上帝，仰般曉過自家个屋，自家信心个屋。親密佮上帝，多讀聖經，多聽話語，makanya講若隔壁个，毋好離開聚會。但係呢，因為你老人，你毋曉讀，屋下目珠濛，讀兩句，睡目。Makanya來到這兜，𠊎歇分你行，愛睡目，一聲頭就來，有精神。睡毋醒，係無呢？講若隔壁个，毋好離開聚會，毋好離開侍奉上帝。你去努啦，先夠養幾多百人口，200零人口。正先到你啦，有上200哩無？聽這客家聚會。大快樂，大得福，大得勝。哈利路亞！有个時節前面，各樣各樣个問題，可以了水災了掃自家來。但係自家有上帝个人，毋使驚，毋好愁，因為自家上帝，佢講佢penebus，包圍自家，贖自家，看顧自家，照顧自家，牽自家去得勝个路。哈利路亞！Jadi自家愛仰般人，到該時節一來，第一，自家一定愛曉看，愛曉相信，聖靈有牽帶自家過一切个問題。Makanya，兩公婆屋下，屋下有生死有問題，愛曉看聖靈有牽帶你過若問題，愛曉看聖靈有在若个問題裡底。Mungkin你兩公婆相吵，面拗拗，mungkin佮若細伙、佮若孫、佮若心臼，面拗拗。𠊎愛講兄弟姊妹聽，有聖靈佮你同在，有聖靈个光愛顯出分你看，耐心。信心變強，信心變高，信心變能，對付一切，聖靈牽帶你過，帶你去得勝个路。哈利路亞！係無呢？該頭先𠊎讀了，該59，Tuhan akan datang sebagai penebus，上帝來牽帶自家，包圍自家，贖自家。記得，愛cinta佢个，愛佢个，惜佢个，有親密佮佢个，盼望放在佢个。阿們！拍手分自家个主耶穌。𠊎愛講兄弟姊妹聽，每一個生死，每一個个問題，屋下肚公婆相合也好，心臼家娘相合也好，𠊎愛講兄弟姊妹聽，信心變強，你能夠看，攏總一切，佢个結果都係上帝來好意分你。但係呢，在羅馬書8:28，kita tahu，自家知，bahwa Allah turut bekerja，上帝佮你同在𢯭手做，上帝佮你𢯭手擔，上帝牽帶你。Oh, dalam segala sesuatu untuk mendatangkan kebaikan，攏總一切，好也好，毋好也好，格格也好，攏總上帝牽帶來好意分你得。自家愛曉看，有上帝聖靈，佮自家同在，聖靈牽帶自家過，毋好講發老病，哎喲，死哦，無藥醫哦，毋好拿來講。老了，無騙了。老，嫩，上帝會分你看佢个光榮。Asal若个信心變堅強哎！𠊎講一個比方分兄弟姊妹聽，鷹鳥分蛇纏到佢腳，難解啊！鳥，佢毋會知，你同佢纏，兩隻翼放翻來，飛上去。飛上去空氣，tetap過黏哦。該蛇本身定定个空氣啊，腳會顫到，自動佢跌下去。麼个意思？若个信心个翼放強个，飛上去，自動各樣个問題、各樣个生死、各樣个病痛，攏總佢掠走。全下靠自家个信心，放強个，飛上去，親密个上帝，越來越近前上帝，信心增加強，攏總个問題纏你个，攏總个各樣各樣苦衷纏你个，病痛纏你个，若信心強上去，飛上去，像隻鳥樣仔，攏總問題，佢个自動掠走。講若隔壁个信心放強來。仰般人信心正好強？恁猛記得，多聽上帝个話語，多親密个上帝。曉讀就讀，毋曉讀勤勤來聖堂，聽上帝个話。還有Facebook乜有聽啊，YouTube乜有聽啊，點開來聽佢。上帝个話，毋識失敗，拍手分自家上帝。這裡自家信心上人合係就生死纏到你死，係毋係1約翰福音第5節，這第5章第4節係仰講嗎？Sebab semua yang lahir dari Allah，攏總從上帝裡出世个，意思攏總人信了上帝个，自家跈上帝出世，自家个靈跈翻跈上帝出世。Memang你跈若爸若姆出世，tapi自家信上帝个人，自家接受耶穌基督做救主个人，自家个靈翻跈上帝出世。靈先跈上帝出世，為自家个靈生个。阿們。Semua yang lahir dari Allah mengalahkan dunia。攏總跈上帝出世个人，打贏這个世間。世間有麼个？毋甘願，乜人痛苦，乜人壞痛，乜人灰心，乜人有問題，千隻二三，有水災所人來樣，各樣各樣个問題，自家能夠打贏，自家能夠得勝。因為上帝个靈過大在若个心中，比攏總世間裡个邪靈。阿們。哈利路亞！來，儕分明𠊎講个，哈利路亞！分明𠊎講麼个？哈利路亞！哇，99%分明。Makanya𠊎喊你兜上來拍手分上帝。一下拍手又得到有，一下拍手又得到有。一个鷹鳥，burung gagak係無？Gagak麼个鳥？烏鴉。這鷹鳥佢想愛追佢，佢企上隻背囊去，佢搞佢啊，佢毋愛，睬你兜啊。麼个意思？自家有問題，毋好睬佢，毋好惜个問題，毋好看个問題恁大。你做你，若个信心个翼放發來，飛上去，該烏鴉上到盡頭，佢跌下去。若个信心个翼放強个，飛上去，各樣各樣个問題，爬到若肩頭个，爬到若背囊个，各樣各樣个病痛，落忒捽下去，因為自家飛恁高。阿們。哈利路亞。愛落新年了這，還毋愛放精神，還毋愛放快樂，還毋愛放過精神。哈利路亞！你毋愛念上帝帶自家過新年啊，過聖誕，過新年，過老年，你毋愛念上帝帶自家過啊？啊？𠊎講毋愛念了，毋愛念，𠊎就煩咯，又愛做penghibur啦。啊，衫褲賣了啊，你家己聽哦。哈利路亞！哦，最快樂、最歡喜，就係講若隔壁个就係你，佮𠊎。你把到賺多多利錢，多多錢有快樂啊？放高驚鳥，放矮驚老鼠。每今日上頭那痛，把那咩門上頭放人。Termasuk出海，今日天氣厲害無？係頭那痛無？毋係在講啊，在講啊。天使經對好無？心肝，近前上帝，一定愛得到平安。交託分主，𠊎个工人會出海，會做頭路，賺到到來，禱告分佢，交分主，主分自家平安。你最真無去，做頭家才真。毋係真講𠊎聽，𠊎屋下禱告，哈。該去就就問題，該無轉來問人啊，係無啊？你屋下禱告，你講𠊎聽，恩𠊎敢敢？所以講真人敢恩。哈利路亞！這裡自家愛放自家个信心放強个。1約翰第5節樣講，Siapakah yang mengalahkan dunia？係哪儕打贏這个世間？佢个接下去佢講係啥？Selain daripada阿平、阿素蘭，你，攏總兄弟姊妹，相信耶穌个，打贏這个世間个問題。啥嘛信耶穌个，打贏一切个世間个，世間有痛苦，有問題，記得，記得，信心个一放發來，飛上去，意思，多多親密个上帝，多多讚美上帝，多多聽佢个話語，多多來上帝个面前，信心特別強，飛上去，問題攏總自動入手。毋好看个問題看恁大，哎喲，大到不得了，包啦，哎喲，哎喲，你看佢十分大，自家个上帝過大。阿門。哈利路亞！自家上真高，真飛真高，信心真強真強。你生死一下過，你無生死就盡快樣，就盡快樣過忒。Makanya信心十分重要，仰般个上帝，病痛來到你面前，盡快跌忒。阿門。哦，最快樂个人就係上帝个anak。阿門。最快樂、最得福、最得勝，今當晝自家齊齊來聽上帝个話語，因為上帝佮你講，透過僕人，自家有希望，有盼望。世間一年過年毋係好，tapi在耶穌基督个方面，年年都好，年年有餘，年年得福。阿門。加一個，tetap melekat kepada Tuhan，自家个tema這日，本本愛黏穩上帝，毋好離開。記得，記得，因為離開上帝，佢个翻譯講，di luar aku, kamu tidak dapat berbuat apa-apa。離開𠊎，離開𠊎，在𠊎个外邊出去个人，無能夠做麼个。哦，巴閉恁多人無信主，佢發財又身家又麼个，memang，𠊎講你聽，佢暫時个。自家得到主，得千萬。相信主，得到千萬。但係呢，主攏總佢个，自家做佢anak，攏總自家个。阿門。哦，𠊎無好用。上帝講，你愛麼个？禱告。你歇在𠊎个話，𠊎个話歇在若个，minta。上帝分自家，memuliakan Tuhan。哈利路亞！但係愛念分上帝，Ibrani 12:27節，希伯來書。來，無？你兜儕坐頭來semangat，就係𠊎出汗眼。哈利路亞！Ibrani，毋係Yakobus，毋係，問過了。Ibrani 12，第27節，ungkapan satu kali lagi menunjukkan kepada perubahan yang dapat digoncangkan。𠊎讀佢過好聽个了，𠊎讀佢別樣。Perkataan sekali lagi menunjukkan bahwa seluruh dunia yang sudah diciptakan akan digoncangkan dan disingkirkan, ya. Supaya yang tinggal hanya yang tidak dapat bergoncang。𠊎講乖乖分自家聽，攏總世間裡有个，有一時，攏總會搖亂，攏總毋穩，若个身家毋穩，若个快樂毋穩，若个健康毋穩，若个各樣各樣你希望个，你等下來个，毋曉穩，因為上帝講，該一日𠊎搖動，係哪儕个接下，係哪儕毋會搖動，hanya單淨，hanya yang tetap tinggal di dalam yang tidak tergoncangkan。單淨在耶穌基督个方面，係哪儕黏穩耶穌个方面，世間可以搖動，問題可以來，你tetap還穩穩，毋會搖動。當然啦，有全能个主，有保衛你，有在若个心中，因為你黏穩佢，自家毋會搖動。這个榜樣，你自家裡肚歇到，感恩咪咪，自家歇在這上帝个方面，這世間搖動，該都會搖啊，搖都無跌啊。表示自家在上帝个方面，毋會搖動，世間可以雜亂，世間可以搖動，各樣各樣可以來，自家在上帝个方面，黏穩上帝个方面，自家本本得到堅強，本本得到穩，本本得到平安，得到快樂，得勝，拍手分主耶穌。阿們，哈利路亞。哦，luar biasa，上帝个話，特別難。上帝看自家，了解目珠銀亮，你莫搞了解目珠佢講。Makanya自家上帝方面最快樂、最得勝，上帝保佑到了目珠銀亮。兄弟姊妹，真正隔壁目珠，這个還毋真正無？Berarti你搞上帝个anak，真正，係講上帝無允許，自家經過問題，無可能來到自家个生活中。一條頭那毛，無分佢跌，上帝講。一條頭那毛，攏總一頭那个毛，佢算得到。當聖經肚，一隻安到Ayub个，多財產，輕鬆輕鬆，時常聽人講上帝恁能，上帝恁強，上帝恁強做厲害，恁強做神蹟。這个魔鬼來到上帝个面前，你保佑佢咧，你祝福佢咧，佢平安，佢多鐳多錢呢。啊，上帝講，你乜試咯，乜个東西無咯，啊，這个个生命你莫搞頭。上帝允許分佢，berarti上有个問，有个問題，上帝允許分自家經過个。你家庭都有問題，家庭公婆心臼啊，老媽个啊，那允許有問題，上帝允許分自家過。結果，Ayub毋係有个kawan來个聖經講，兩三个kawan，毋係來扶佢䟘个，拖忝佢。生啊，自家真無凊彩講話吧？有兄弟姊妹跌到困難，扶佢䟘了，講到力量啊，分佢了，莫講，哎喲，你生死恁重哦，休我死哦，乜人多肉。行到醫院肚，恁重个病，恁大隻若个咳樣。無樣講，雖然行到看到你頭面，看你毋識个面啊，有上帝个光若面，若病tetap會好，上帝同在。啊，樣樣放个信心行。阿們。講若隔壁个長若口話。哈利路亞！結果上帝恢復Ayub，Ayub个家產無忒，anak攏總死忒，麼个無忒，翻盤險个。結果，至實尾，簡單來講，講上帝知，往擺𠊎時常聽人講你上帝恁樣恁樣恁樣，今下𠊎自家看到你，意思𠊎自家經過你，𠊎自家試到你个神蹟，𠊎自家試到你有在𠊎裡面。上帝恢復轉攏總Ayub个身家、家產、子女，攏總祝福到講漲兩倍。頭先𠊎講記得嗎？攏總自家可以經過个問題，最實尾實尾，上帝來好醫分自家。Ayub攏總無忒，身體，本身還發病到面面爛疤。但係結局，上帝个好意分佢看。上帝佢厥个嘴講，往擺當聽人講，這下𠊎自家警告你，自家做上帝个人，毋好單淨聽人講，該貨得神蹟恁樣，該貨廢忒，禱告佢好忒，該貨得到上帝个神蹟發病好忒，厥个腸毋知好忒，厥个毋知麼个好忒，毋好單淨聽人講，較好，自家單儕愛經過佢兜，仰般自家單儕有經過，自家愛親密，自家愛多讚美佢，自家愛多來上帝个面前，上帝毋好離開自家，自家毋好離開佢，自家也有經過佢。阿們。你毋好反對上帝哦。但係人人得神蹟，𠊎無得神蹟啊，跟你搶飯一樣个呢。阿們。哈利路亞！拍手分自家个主耶穌。啊，離開上帝个方面，無上帝个方面，你無能夠做麼个。拍手分自家个主耶穌，請拿起來。哈利路亞！請交金交鼓聲來。就係到這位止，𠊎相信，透過𠊎个僕人你兜講个話，攏總自家曉分明，分明就講哈利路亞。阿們。Luar biasa，撇撇強上帝啊！哈利路亞！記得，記得，有麼个問題就隨在所來樣。記得，記得，自家曉看，愛曉相信，聖靈有佢个同在，有牽帶自家過，帶自家去得勝，愛曉看了。麼个生死來到面前，愛看有上帝个靈佮你同在，上帝个靈牽帶你。哈利路亞！ 哈利路亞！因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙， 奇妙个主， 來榮耀若个名字。 到佢來尋上帝，都係尋到兄弟个姊妹。Makanya所以自家个信心變強來。 阿們。 攏總佢兜來尋上帝，都係透過兄弟姊妹牽帶佢。佢來榮耀上帝，因為問題十分重，面前面个生死問題，各樣各樣苦衷，十分重，有大水災所來了，佢兜無路，sama從西片到東片，東西南北个人類，攏總愛尋上帝。 阿們。 自家有上帝个人，自家愛曉看，當有問題，當有生死，自家家曉看上帝个聖靈，有佢个同在，有牽帶自家去得勝个路，自家愛聖靈个，自家信心个力，信心个能力，愛放強來，愛放高來，因為佢兜愛自家來安慰，上帝愛用兄弟姊妹。第三來講，自家本本愛仰望上帝，愛親密上帝，毋好離開上帝。𠊎禱告分兄弟姊妹，哦，麼个生死來到你个面前，本本你兄弟姊妹堅強，堅強，堅強，親密，親密，仰望佢，仰望佢，你得勝，你得勝，在耶穌基督个名。感謝你主，這个話都係到這為止，但係這个話語做到無限制。 阿們。 今日到兄弟姊妹也係轉，上帝聖靈牽帶𠊎兜，𠊎兜也感恩，吂有轉時時，𠊎兜愛帶𠊎兜个奉獻，在耶穌基督个名，𠊎兜親像這个奉獻，愛做主个工作係這个。兄弟姊妹們，自家雙手擎䟘來，自家來接上帝个力量，接上帝个平安，接佢个喜樂，充滿落自家个心中。主耶穌十分惜自家，佢生命佢死佢復活，為了自家得勝。聖靈毋識離開自家，佢佮自家同在，牽帶自家去得勝个路。在耶穌基督个名，自家得這个福，自家享受這个福，得了在自家齊齊來講，阿們。 阿們。 哈利